عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي شرع الزكاة ركنا من أركان الإسلام، وجعلها سبيلا لتحقيق العدالة بين الغني والفقير. وأشهد أن لا إله إلا الله وحده لا شريك له، الذي أمر بإنصاف الضعفاء ورد الحقوق إلى أهلها. وأشهد أن محمدا عبده ورسوله، الذي أرسله الله قائدا لمجتمع تسوده الرحمة والعدل، صلى الله عليه وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله عباد الله. فقد قال الله تعالى في كتابه: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދު ހުރީ އިސްލާމް ކަމުގެ ރުކުނެއްގެ ގޮތުގަ ޒަކާތް ޝަރުޢު ކުރައްވާ، މުއްސަނދީންނާ ފަޤީރުންގެ މެދުގަ ޢަދުލުވެރިކަން ޤާއިމް ކުރުމުގެ ވަސީލަތެއްގެ ގޮތުގަ ޒަކާތް ލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާ ކަމަށް އަޅުހެކިވަން. އެކަލާނގެ ވަނީ ބަލިކަށި މީހުންނަށް އިންސާފު ހޯދާ ދިނުމަށާ، ޙައްޤުތައް އޭގެ އަހުލުވެރީންނަށް އަދާ ކުރުމަށް އަމުރު ކުރައްވާފަ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅުހެކިވަން. އެކަލޭގެފާނަކީ އޯގާތެރިކަމާ އިންސާފުގެ މައްޗަށް ބިނާވެފައިވާ މުޖްތަމަޢެއް ޤާއިމް ކުރުމުގެ މަތިވެރި ހިދާޔަތާއިގެން މާތް ﷲ ފޮނުއްވި އެންމެ ފަހުގެ ރަސޫލާ. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ޤިޔާމަތަށް ދާންދެން ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ފުރިހަމަ ގޮތުގަ ތަޤްވާވެރިވާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އެކަލާނގެ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭވެ! މުދަލު ޒަކާތަކީ ހަމައެކަނި އަދާކޮށްލާ ދީނީ ވާޖިބެއް ނުވަތަ ދެވޭ ޞަދަޤާތެއް ނޫން. އަދި އެއީ ނިކަމެތީންނަށް ވެދެވޭ އިޙްސާންތެރިކަމެއް ނުވަތަ ހެޔޮ ފޯރުވުމެއްވެސް ނުމެނޫން. އެހެނެއްކަމަކު ޒަކާތަކީ މާތް ﷲ ފަރުޟު ކުރައްވާފައިވާ އިސްލާމް ދީނުގެ ރުކުނެއް. އެއީ އިސްލާމް ދީނުގެ ބިންގަލާ ގުޅިފައިވާ ޢަދުލުވެރިކަމާ އިންސާފުގެ މައްޗަށް ބިނާވެފައިވާ މަތިވެރި އިލާހީ ނިޒާމެއް. މުސްލިމް އަޚުންނޭވެ! ނަމާދާ ވިދިގެން މުދަލު ޒަކާތުގެ ވާހަކަ އައިސްފައި ވަނީ ނަމާދަކީ އަޅާ ﷲ އާ ދެމެދު އޮންނަ ގުޅުން ބަދަހިކޮށްދޭ އަޅުކަމަކަށްވާ ފަދައިން، ޒަކާތަކީ ﷲ ގެ މަޚްލޫޤުންނާ އަޅާޔާ ގުޅުވާދޭ މުހިއްމު ވަސީލަތަކަށްވާތީ. ޒަކާތް މި ބަހުގެ މާނަޔަށް ފުންކޮށް ވިސްނާލުމުން އޭގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް ހާމަވޭ. ޒަކާތުގެ މާނަޔަކީ ޠާހިރުވުމާ އިތުރުވުން. ޒަކާތް ނެރޭ މީހާގެ ނަފްސު ދަހިވެތިކަމާ މުއްބާރުކަމާ ފަނާވެ ދަނިވި މި ދުނިޔޭގެ މުދަލަށް އޮންނަ ލޯބިން ޠާހިރުކޮށްދޭ. ހަމަ އެއާއެކު ހިސާބުތަކުން އަންދާޒާވެސް ނުކުރެވޭ ފަދަ ގޮތެއްގަ މުދަލުގަ ބަރަކާތް ލެއްވޭ. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރްއާނުގެ 28ކަށް އާޔަތުގަ ނަމާދާ އެކުގަ ޒަކާތުގެ ވާހަކަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. މި ދެ އަޅުކަން މިފަދައިން ގުޅި ލާމެހިފަ ވުމުން ދޭހަކޮށްދެނީ ވަރަށް ފުން މާނައެއް. ހިތުގަ އީމާންކަން އޮވެ މުދަލުން ޒަކާތް އަދާ ނުކުރާނަމަ، އީމާންކަން ފުރިހަމައެއް ނުވާނެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، والذين في أموالهم حق معلوم للسائل والمحروم. މާނައީ، އަދި އެއުރެންނީ ސުވާލުކޮށް އެދޭ މީހުންނަށާ ނިކަމެތި މަޙްރޫމުންނަށް އެއުރެންގެ މުދަލުގަ ކަނޑައެޅިގެންވާ ޙައްޤެއްވާ މީހުންނޭ. މި އާޔަތުގަ ޒަކާތަކީ ހަމައެކަނި ދޭ ހަދިޔާއެއް ނުވަތަ އިޙްސާންތެރިވުމުގެ ގޮތުން ކުރާ ކަމެއްކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައެއް ނުވޭ. އެކަލާނގެ ވަޙީ ކުރެއްވީ އެއީ ކަނޑައެޅިގެންވާ ޙައްޤެއްކަމަށް. އެ މުދާ ހޭދަ ކުރުމުގެ ކުރިން ވެސް އެއީ ޙައްޤުވެރިންގެ އެއްޗެއް. އެއީ ކަނޑައެޅިގެންވާ ޙައްޤެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! މި ޒަމާނުގެ ސަރުކާރުތަކުން އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމުތައް ފަރުމާ ކުރުމަށްޓަކާ އެތައް އެތައް ބިލިއަން ފައިސާޔަކާ މުދަލެއް ހޭދަކުރޭ. ފަޤީރުކަން ނައްތާލުމާ ގުޅޭ ގޮތުން ދިރާސާ ކުރާ އިދާރާތަކުން ނުހަނު ގިނަ ރިޕޯޓްތައް ނެރޭ. ނަމަވެސް، މީގެ 1400 އަހަރު ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ނުހަނު ފުރިހަމަ އިންސާފުވެރި ޝާމިލް ނިޒާމެއް ބާވާލައްވާފަ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ޒަކާތުގެ ގޮތުގަ ނެރެންޖެހޭ މިންވަރަކީ ވަރަށް ކުޑަ މިންވަރެއް. އެއީ 30% ނުވަތަ 50%އެއް ނޫން. މުދަލުގެ ނިޞާބު ހަމަވެ، ނިޞާބު ހަމަވިތާ ހިޖުރީ ގޮތުން އެއް އަހަރު ފުރިހަމަވުމުން، ޒަކާތުގެ ގޮތުގަ ނެރެންޖެހެނީ އެ މުދަލުގެ ޖުމްލަ ޢަދަދުގެ އެންމެ 2.5%. އެއީ އެތައް މިލިއަން އިންސާނުން ފަޤީރުކަމުން ސަލާމަތް ކުރުމަށް ފުދޭ މިންވަރު. މީ ބޮޑު މިންވަރެއްކަމަށް ތެދުވެރި އެއްވެސް މުސްލިމަކަށް ބުނަން ނުކެރޭހާ ކުޑަ މިންވަރެއް. މުސްލިމް އަޚުންނޭވެ! ޒަކާތަކީ މުދަލާ ތަނަވަސްކަން ވަކި ބައެއްގެ އަތްމަތީގަ ހިފެހެއްޓިފަ ހުރުމުގެ ބަދަލުގަ މުޅި މުޖުތަމަޢުގަ ތަނަވަސްކަން ދައުރުވުމަށް މަގުފަހިކޮށްދޭ މުހިއްމު ނިޒާމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، كي لا يكون دولة بين الأغنياء منكم. މާނައީ، އެއީ އެ މުދާތައް ތިޔަބައިމީހުން ކުރެ މުއްސަނދީންގެ މެދުގަ ދައުރުވެވެ ހުރިޔަ ނުދިނުމަށްޓަކައޭ. ދުޅަހެޔޮ އިޤްތިޞާދެއް މިނެކިރަނީ، މުޖުތަމަޢުގެ އެންމެ މުއްސަނދީންގެ އަތުގަ ޖަމާވެފާ ހުރި މުދަލުގެ މިންވަރަކުން ނޫން. އޭގެ ބަދަލުގަ އެ މުދާ މުޖުތަމަޢުގެ ތެރޭގަ ދައުރުވާ މިންވަރަކުން. ޒަކާތަކީ މުޖުތަމަޢުގެ ހުރިހާ ފަންތިއަކަށް މުދާ ފޯރުކޮށްދީ، ނިކަމެތިވެފާވާ މުޖުތަމަޢުތަކަށް އާ ދިރުމެއް ގެނެސްދޭ ނިޒާމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޢާޛު ބުނު ޖަބަލް ރަޟިޔައްލާހު ޢަންހަށް ދެއްވި އިރްޝާދުގެ މާނައިގައިވޭ، މާތް ﷲ އެބައިމީހުންގެ މައްޗަށް ޞަދަޤާތެއް، އެބަހީ ޒަކާތް ފަރުޟު ކުރައްވާފާވާކަން އެބައިމީހުންނަށް ބުނެދޭށޭ. އެއީ އެބައިމީހުންގެ ތެރޭގައިވާ މުއްސަނދީންގެ އަތުން ނެގި، އެބައިމީހުންގެ ތެރޭގައިވާ ފަޤީރުންނަށް ރައްދު ކުރެވޭ އެއްޗެއްގެ ގޮތުގައޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! މީ ހަމައެކަނި ފަލްސަފާވެރި ފިކުރެއް ނުވަތަ ޙަޤީޤަތާ ދުރު ޚިޔާލީ އުއްމީދެއް ނޫން. ޒަކާތުގެ ސަބަބުން މުޖުތަމަޢަށް އަންނަ ހެޔޮ ބަދަލުތައް އިސްލާމީ ތާރީޚު ވަނީ ދެކިފަ. މަޝްހޫރު ޚަލީފާ ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲގެ ވެރިކަމުގަ ޒަކާތުގެ ނިޒާމު ޤާއިމް ކުރެވުނީ އިންސާފުވެރިކަމާ ޢަދުލުވެރިކަމުގެ މައްޗަށް. ނަތީޖާއަކީ، ފަޤީރުންނާ މިސްކީނުންގެ ޙާލަތު ރަނގަޅުވެ، ދަރަނިވެރީން ދަރަނިތަކުން ސަލާމަތްވެ، ޒަކާތުގަ ހިފާނޭ މީހަކު ނެތި، ޒަކާތުގެ ނިޒާމު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ މަސައްކަތްކުރުން. މުދަލު ޒަކާތަކީ މުޖުތަމަޢެއް ބިނާވެ، ކުރިއެރުމުގެ އެންމެ މުހިއްމު އަސާސީ އެއް ބިންގާ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲގެ ޒަމާނުގެ ވާހަކަތަކަކީ، މާޒީވެ ގޮސްފާވާ ވާހަކަތަކެއް ކަމަށާ، މިއަދުގެ ދުނިޔޭގަ އެފަދަ ކަމެއް ތަކްރާރު ނުވާނޭ ކަމަށް ބައެއް މީހުން ހީކުރޭ. އިލާހީ ޤާނޫނުތަކާ މި ނިޒާމަކީ ޒަމާން ބަދަލުވުމުގެ ސަބަބުން ބާވެ އުވޭނޭ ކަންތައްތަކެއް ނޫން. ދުނިޔޭގެ އެންމެ ބޮޑު މުސްލިމު އާބާދީ އޮންނަ އިންޑޮނޭޝިޔާގެ ޒަކާތުގެ އިދާރާއިން 2024 ވަނަ އަހަރު ނެރެފާވާ ހިސާބުތަކުން ދައްކާ ގޮތުގަ، އެންމެ އަހަރެއްގެ ތެރޭގަ 1.35 މިލިއަނަށްވުރެ ގިނަ މީހުން ވަނީ ޒަކާތުގެ ސަބަބުން ފަޤީރުކަމުގެ ޙާލަތުން ސަލާމަތްވެފަ. މީގެ ތެރޭގަ އިންތިހާ ދަރަޖާގެ ފަޤީރުންގެ ތެރެއިން 720,000ށްވުރެ ގިނަ މީހުން ހިމެނޭ. މި ޢަދަދާ މެދު ފުންކޮށް ވިސްނާލައްވާ. ޒަކާތުގެ ގޮތުގަ އެ ޤައުމުން ލިބޭނޭ ކަމަށް އަންދާޒާކޮށްފާވާ މިންވަރަށްވުރެ މަދު މިންވަރެއް ލިބުނު ނަމަވެސް، ޒަކާތުގެ ސަބަބުން މުޖުތަމަޢަށް އައިސްފަ ވަނީ ހެޔޮ ބަދަލުތަކެއް. މީ އެތައް މިލިއަން އިންސާނުންގެ ވާހަކަ. ޢާއިލާތަކާ ކުޑަކުދިންނާ މައިންގެ ވާހަކަ. މުސްލިމް އުއްމަތުގެ ފަޤީރު ކަމަކީ ވަސީލަތްތައް ނެތުމާ ގުޅޭ މައްސަލައެއް ނޫން. އެއީ ޒަކާތް އަދާ ނުކުރުމާ ގުޅޭ މައްސަލައެއް. މެލޭޝިޔާގަ ޒަކާތުގެ އެހީގަ ތަޢްލީމު ޙާޞިލް ކުރާ ނުވަތަ ވިޔަފާރި ފަށަން އެހީތެރިކަން ލިބޭ ފަޤީރުންނާ މިސްކީނުން މަދު އަހަރުތަކެއްގެ ތެރޭގަ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، ޒަކާތްދޭ މީހުންނަށް ބަދަލުވާ ކަމީ ފެންނާން އޮތް ޙަޤީޤަތް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ މުޖުތަމަޢުގަ ޒަކާތުގެ ނިޒާމު ވަރުގަދަ ކުރައްވާނދޭވެ. ދީލަތިކަމާ އިންސާފުގެ މައްޗަށް އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާނދޭވެ. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله الذي فرض الزكاة تحقيقا للعدالة الاجتماعية وسدا لحاجة المحتاجين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على سيدنا محمد وعلى آله وصحبه أجمعين. أما بعد، فأوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: وتزودوا فإن خير الزاد التقوى واتقون يا أولي الألباب. ޙަމްދު ހުރީ އިޖްތިމާޢީ ޢަދުލުވެރިކަން ޤާއިމް ކުރުމަށާ، ފަޤީރުންނާ މިސްކީނުންގެ ބޭނުންތައް ފުއްދާ ދިނުމަށްޓަކާ ޒަކާތް ފަރުޟު ކުރެއްވި މާތް ﷲ އަށް. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނާށެ، މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ތިޔަބައިމީހުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އަދި ތިޔަބައިމީހުން ދަތުރުމަތީގެ ކޮއްތު ލިބިގަންނާށެ. ފަހެ ހަމަކަށަވަރުން އެންމެ މޮޅު ކޮއްތަކީ ތަޤްވާއޭ. އޭ ބުއްދީގެ އަހުލުވެރިންނޭވެ. ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެއަށް ތަޤްވާވެރިވާށެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ. މުދާ އެއްކޮށް އެއިން ޒަކާތް ނުދައްކާ މީހުންނަށް އާޚިރަތުގަ ވޭންދެނިވި ޢަޛާބު ހުރިކަމުގެ ޚަބަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދެއްވާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އަދި ރަނާ ރިހި ޚަޒާނާކޮށް، ﷲ ގެ މަގުގަ އެ ތަކެތި ހޭދަ ނުކޮށް ތިބޭ މީހުން ދަންނާށޭ. ފަހެ ވޭންދެނިވި ޢަޛާބު ހުރިކަމުގެ ޚަބަރު އެއުރެންނަށް ކަލޭގެފާނު ދެއްވާށޭ. އެގޮތުގެ މަތީން އޭނާގެ އެއްކޮޅުން، އެގޮތުގެ މަތީން އޭނާ އެއްކޮށް ޚަޒާނާ ކުޅަ ރަން ރިހި އެ ދުވަހުން ނަރަކައިގެ އަލިފާނުން ދޮން ކުރައްވާ، އެ ތަކެތީން އެއުރެންގެ ނިއްކުރިތަކުގައްޔާ، އަރިކަށިތަކުގައްޔާ، ބުރިކަށިތަކުގަ ފާހަގަ ލައްވަމުން ގެންދަވާނެތެ. އަދި އަންގަވާނެތެ، މިހިރީ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށްޓަކާ، ތިޔަބައިމީހުން އެއްކޮށް ޚަޒާނާ ކުޅަ ތަކެއްޗޭ. ފަހެ ތިޔަބައިމީހުން ޚަޒާނާ ކޮށް އުޅުނު ތަކެތީގެ ރަހަ ދެކެބަލާށޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ. ޒަކާތް ނުދީ ހިފެހެއްޓުމަކީ މުދާ ރައްކާތެރިކޮށްދޭނޭ ކަމެއް ނޫން. އެއީ މުދަލުން ބަރަކާތް ކެނޑޭނޭ ކަމެއް. މި ވާހަކަތަކަކީ އަޑު އަހާފާ ހަނދާން ނައްތާލާ ވާހަކަތަކަކަށް ނަހައްދަވާ. މިއީ ތިބާގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލެއް ގެނުވާނޭ ވާހަކަތަކަކަށް ހައްދަވާ. ލަސް ނުކޮށް ޒަކާތް ދައްކަވާ. ދިރިއުޅުމާއިގެން މަޝްޣޫލު ވުމަކީ ޒަކާތް ދެއްކުން ފަސްކުރަން އޮތް ޢުޛުރެއް ނޫން. ޒަކާތް އޭގެ ޙައްޤުވެރީންނަށް ފޯރުކޮށްދެއްވާ. މުޖުތަމަޢުގަ ޒަކާތުގެ ނިޒާމު ދިރުއްވާ. ޒަކާތް ދިނުމުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަވާ. ދަރީންނަށް އެކަން އުނގަންނާ ދެއްވާ. މިއީ ވަކިވަކި ފަރުދުން ކުރާ ކަމެއްގެ ބަދަލުގަ ނިޒާމެއްގެ ގޮތުގަ ދެމި އޮންނާނޭ ގޮތް ހައްދަވާ. ވަކި ބައެއްގެ އަތުގަ ހިފެހެއްޓިފާ ހުރުމުގެ ބަދަލުގަ މުދަލަކީ ވެސް ދައުރުވާން ޖެހޭ އެއްޗެއް. ޤިޔާމަތް ދުވަހު އިރު ބޯމައްޗަށް ތިރިވެ މީސްތަކުން ފިލަން ވަންނާނޭ ތަނެއް ނެތް ދުވަހު، މާތް ﷲ ތިބާޔަށް ދެއްވި މުދަލުން ދުނިޔޭގަ އިޚްލާޞްތެރިކަމާއެކު ހޭދަކުރި މީހާ ހުންނާނީ މާތް ﷲ ގެ ޢަރުޝީގެ ހިޔަލުގަ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ދެއްވި މުދަލުން ހެޔޮ ގޮތުގަ ހޭދަކުރާ ބަޔަކު ކަމުގައި އަޅަމެން ލައްވާނދޭވެ. އާމީން. މުސްލިމް އަޚުންނޭވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރުމަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭވެ. ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ، އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުން މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން އަޅަމެންގެ ތެރެއިން ފިއްލަވާނދޭވެ. ބަލި މީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތްލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތްލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން އަދި އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. އާމީން. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، استووا، اعتدلوا. ސަފްތައް ސީދާކޮށް ތަރުތީބު ކޮށްލައްވާ، ހުސްހަނދު ފުރާލައްވާ. މިސްކިތުން ބޭރުގަ ސަފު ހައްދަވާ ބޭފުޅުން ވެސް މިސްކިތުގެ ސަފުތަކާ ގުޅިގެން ދާނެހެން، ޤިބްލަޔަށް ސީދާވާނެހެން ސަފްތައް ތަރުތީބު ކުރެއްވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى. ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية؟ وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية، تسقى من عين آنية. ليس لهم طعام إلا من ضريع، لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة، لسعيها راضية، في جنة عالية، لا تسمع فيها لاغية، فيها عين جارية، فيها سرر مرفوعة، وأكواب موضوعة، ونمارق مصفوفة، وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت، وإلى السماء كيف رفعت، وإلى الجبال كيف نصبت، وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر، لست عليهم بمسيطر، إلا من تولى وكفر، فيعذبه الله العذاب الأكبر. إن إلينا إيابهم، ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله.